영국 템스강 하구의 바다 위, 수면 위로 녹슨 철제 구조물이 기묘하게 솟아 있습니다. 이곳은 모은셀포트 제2차 세계대전 당시 지어진 해상 요새입니다. 당시 독일군의 폭격기를 막기 위해 철제 기둥 위에 요새를 세워 대공포와 병력을 배치했던 곳이죠. 전쟁이 끝난 뒤 군사적 역할은 사라졌고 지금은 바다 위에 버려진 채 녹과 파도에 갉아먹히고 있습니다. 철제 다리로 연결된 요새는 마치 바다 위 유령 도시처럼 남아 전쟁의 흔적을 지금도 증언하고 있습니다.